নমস্কাৰ গাইজ, মই অখিল দাস আৰু আজি বনাম আহক হোৱাইট চচ পাস্তা। తెల్ల తెల్లవారే వెలుగురే కలా పచ్చ పచ్చ పచ్చి మట్టి బొమ్మల అల్లి బిల్లి వెన్న పాల నురగల అచ్చ తెలుగు ఇంటి పూల కొమ్మల దేవదేవుడే పంపగ ఇలా దేవతే మా ఇంట అడుగే పెట్టెనంట బ్రహ్మ కళ్ళలో కాంతులే మా అమ్మలా మా కోసం మళ్ళీ లాలి పాడేనంట. তেল্লাবারে বেলগুরে আমাৰ পাস্তা হৈ গ'ল ৰেডি। বলক এতিয়া খাই চাওঁ কেনেকুৱা হৈছে। বঢ়িয়া।